أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قد أفلح المؤمنون. الذين هم في صلاتهم خاشعون. والذين هم عن اللغو معرضون. والذين هم للزكاة فاعلون. والذين هم لفروجهم حافظون. إلا على أزواجهم أو ما ملكت أيمانهم فإنهم غير ملومين. فمن ابتغى وراء ذلك فأولئك هم العادون. والذين هم لأماناتهم وعهدهم راعون. والذين هم على صلواتهم يحافظون. أولئك هم الوارثون. الذين يرثون الفردوس هم فيها خالدون. صدق الله العظيم. بسم الله، بسم الله والحمد لله والصلاة والسلام على رسول الله. ހުރިހާ ލޮބުވެތި ސްކޫލްތަކުގެ ދަރިވަރުންނާ އަދި އެހެނިހެން ކްލާސްތަކުގެ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ކުރިއަށް މި ގެންދާ ދަރުސް ޕްރޮގްރާމަކީ ޒިކުރާޔާ އަދި ކައުންސިލް އަދި އެއާއެއްކޮށް ސަލަފް ޖަމްޢިއްޔާ ގުޅިގެން ފުވައްމުލައް ސިޓީގަ ދީނީ ހޭލުންތެރިކަން އިތުރު ކުރުމުގެ ގޮތުން ހިންގަމުންދާ ޕްރޮގްރާމެއް. އާދެ، ޝައްކެއް ނެތް ގޮތުގަވެސް އަޅުގަނޑުމެން މުއުމިނުންނަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް އަޅާލާން ޖެހޭ ބަޔަކަށް ވާއިރު، އަޅުގަނޑުމެން އެންމެ ބޮޑަށް އަޅާލާން ޖެހޭ ކަމަކީ އުޚްރަވީ ޙަޔާތަށް އެއްބަޔަކު އަނެއްބަޔަކަށް އެއްބާރުލުން ދިނުން. ހެޔޮކަންކަމަށް ގޮވާލާ، ނުބައި ކަންތައްތަކަށް ދުރުހެލިވުމަށް އަޅުގަނޑު އެއްބަޔަކު އަނެއްބަޔަކަށް ނަސޭހަތްތެރިވުން. އެގޮތުން މި ކުރިއަށް މިގެންދާ، މިއަދު ހަވީރު މިގެންދާ ޕްރޮގްރާމަކީ ފުވައްމުލައް ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ފުވައްމުލައް ސްކޫލާ، ޒިކުރާ ސްކޫލާ، އަދި ޒިކުރާ ހިފްޒު ކްލާހާ، އަދި ޒިކުރާ ޤުރުއާން ކްލާސް، އަދި އޭގެ އިތުރުން ޒިކުރާ ހަތިމް ކުރާ ކްލާސްތަކުގެ ދަރިވަރުންނަށް އަމާޒުކޮށްގެން ހިންގާ ނަމާދާއި ސުވަރުގެ މި މައުޟޫޢަށް ހިންގާ ދަރުހެއް. އާދެ، މި މައުޟޫޢަށް ބަލާލާއިރު، އަޅުގަނޑުމެން ވިސްނާލާއިރު ނަމަ، މިއަންނަނީ ޢަމަލަކާ އޭގެ ނަތީޖާ. އެގޮތުން އެންމެ ބޮޑު އަޅުކަމަކީ ނަމާދު. އެ ނަމާދު ކޮށްފި ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް ލިބޭ ނަތީޖާއަކީ ކޮބާތޯ؟ ސުވަރުގެ. އެހެންމަ މި ދެ ކަންކަމަށް ފޯކަސް ދިޔަ ދަރިވަރުން، ހުރިހާ ދަރިވަރުން ވެސް ދުނިޔޭގަ އުޅޭއިރު، ދުނިޔެއަކީ ވަށައިގެން ވަރަށް އިލޫޝަންތައް، ދަޅަތައް ދައްކާނެ. އެހެންމަ ދަޅަތަކުގަ ނުޖެހި ހުރިހާ ކުދިން ވެސް އެކުދިންގެ ހަގީގީ މަންޒިލަށް މަސައްކަތް ކުރުމަށްޓަކާ ހުރިހާ ކުދިން ވެސް ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭ. ސާގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތި ހުރިހާ ދަރިވަރުންނަށް ވެސް އަދި ހުރިހާ ބޭފުޅުންނަށް ވެސް މިއަދު ޝޭޚް މުޖްތަބާ ދެއްވާ ދަރުސް، މިއަދު ދަރުސް ދެއްވާނީ ޖަމްޢިއްޔަތު ސަލަފްގެ ދަޢުވާ ކޯޑިނޭޓަރ ޝޭޚް މުޖްތަބާ. އެމަ ޝޭޚް މުޖްތަބާ ތިޔަ ކުދިންނަށް ދެއްވާ ދަރުހުގެ ވަރަށް ކަނުލާ އަޑުއަހައިގެން އޭގެ ފައިދާކޮށް، އެއާ އެއްގޮތަށް ޢަމަލު ކުރާނެ ކަމަށް ސާ އުއްމީދު ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކުދިން ކިބާގަ ބަރަކާތް ލައްވާށި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް މުޖްތަބާ. السلام عليكم ورحمة الله وبركاته. ސަލާން ގޮވީމަ ކީކޭ ބުނާނެ؟ އަދި އެއްފަހަރު އިނގޭ. السلام عليكم ورحمة الله وبركاته. މިހާރު ކިތައް ސަވާބު ލިބިއްޖެ؟ ދެ ސަވާބު؟ 100؟ 30 ސަވާބު ދޯ؟ އައްސަލާމު ޢަލައިކުމް ބުނެފިއްޔާ ލިބޭނެ ކިތައް ސަވާބު؟ 10. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ބުނެފިއްޔާ 20. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހޭ ބުނެފިއްޔާ ލިބޭނެ ކިތައް ސަވާބު؟ ސަވާބަކީ އެއީ ކޮންތަނެއްގެ ބޭނުންކުރާ ކަރަންސީއެއް؟ ސުވަރުގޭގަ އެއްވެސް އެއްޗެއް ލިބޭނެތަ ޑޮލަރު ދީގެ؟ ޑޮލަރު ޣައްޒާ ކުދިންނަށް ދިނީމަ ލިބޭނެއްނު. ޞަދަޤާތް ކުރީމަ ލިބޭނެއްނު ސުވަރުގެ. ނުލިބޭނެ؟ ލިބޭނެ ދޯ؟ ޔަގީންތަ؟ ސުވަރުގެ ލިބޭނެ ދޯ ޞަދަޤާތް ކުރަންޏާ؟ ނުލިބޭނެ. މިހާރު މިތަނުގަ ދެންމެ މި ޝަމީމް ސޯ ދޯ އެއީ؟ އެހެންދަ؟ ޝަމީމް ސޯ މީ ބޭބެގެ ރައްޓެއްސެކޭ އިނގޭ. މިހާރު މިތަނުގަ މިތިބީ ބްރައިޓްވޭ، ކޮ ބްރައިޓްވޭ ކުދިންނަކީ؟ އޮރެންޖު ކުލަ މީ. އޮރެންޖުތަ ތިކުދިން ކަނީ އެންމެ ގިނަ؟ ދެން ކޮބާ ޒިކުރާ ސްކޫލް ކުދިންނަކީ؟ ޒިކުރާ ސްކޫލް ކުދިން އެކި ތަންތަނުގަ މިތިބީ ދޯ؟ ދެން ކޮބާ ހިފްޒު ކުރާ ކުދިން؟ ދެން އުޅެނީ ކޮން ކުދިންނެއް؟ ނަމާދު. ނަމާދު ކުރާނެ ހުރިހާ ކުދިން. ނަމާދު ކުލާހު ކުދިން ދޯ؟ ދެން އުޅެނީ ޚަތިމު ކުރާ ކުލާސް ކުދިން. އެހެންވީމަ، ވަރަށް ތަފާތު އެކި ކުލާސްތަކުގެ ކުދިން މިތިބީ ދޯ؟ މިހާރު ބޭބެ ތިކުދިންގެ ތެރޭ މިހާރު މި ކޯންޗެއް މި؟ ގަނޑެއް މި. ގަނޑެއްތަ، ކަރުދާސް ގަނޑެއްތަ މި؟ އޯކޭ. ކޮން ކުއްޖަކަށް މި އަތް ނުލާ އިނގޭ؟ އެއްވެސް ސަޕޯޓެއް މި ބޭނުން ނުކޮށް، މި ކަރުދާސް ގަނޑު މި ބިންމައްޗަށް ނުވެއްޓޭ ގޮތަށް ހިފޭއްޓޭނެ ކޮން ކުއްޖަކަށް؟ ކޮން ކުއްޖެއް ޓްރައި ކުރާނެ؟ އަޅެ އާދެބަ. އާދެ މިކޮޅު. ސްޓޭޖަށް އާދެ، ސްޓޭޖަށް. އަވަސް، އަވަހަށް އާދެ. އެއްވެސް ވާހަކައެއްގެ މިހާރު އަތްވެސް ލާގެން ނުވާނެ. މި ބޮލުގަ ވެސް ބާއްވައިގެން ނުވާނެ. އެއްވެސް އެއްޗެއް ނުލައްވާ. އެކަމަކު މި ކަރުދާސް ގަނޑު ދޫކޮށްލީމަ ބިންމައްޗަށް ވެއްޓޭ ގޮތަކަށް ނުވާނެ ބާއްވަ. ވާނެތަ؟ އާދެ. ތި ސަޕޯޓެއް، ތި ސަޕޯޓެއް ނު، ތި ސަޕޯޓެއް ނު މި. ސަޕޯޓެއް އެބަ، ތި ސަޕޯޓެއް ނު. ތި ހަމަ ސަޕޯޓެއް ނު. ކޮން ކުއްޖަކަށް އަޅެ؟ އެކޮޅު ފިރިހެން ކުއްޖާ، ފިރިހެން ކުއްޖާ. މިހާރު ބްރައިޓްވޭ ކުދިންނަކަށް ނުގެވުނު އިނގޭ، ޒިކުރާ ސްކޫލް ކުއްޖެއް މިއަންނަނީ. މިހާރު ބްރައިޓްވޭ ކުދިންނަށް ޒީރޯ، މިފަހަރު އެނގިދާނެ މި ޒިކުރާ ސްކޫލް ކުދިން ކިހިނެއް. ޒިކުރާ ސްކޫލް ކުދިންނަށް ވެސް ޒީރޯ. ދެން އޮތީ ނަމާދު ކްލާސް ކުދިން ކޮބާ؟ ނަމާދު ކުރާ ކްލާސް ކުއްޖަކު އާދެ. އާދެ. ނަމާދު ކުރާ ކްލާސް ކުއްޖެއް އާދެ އަވަހަށް. ތި ސަޕޯޓެއް ނު ތި. އެއްވެސް ވާވެސް ނުލާ ހަމަ ބަހައްޓަން. އެހެން ވާނެ. އެހެން ވާނެތަ؟ ނުވާނެ. އާ، ނުވާނެ ދޯ. އާ، ދެން އޮތީ ހިފްޒު ކުލާސް ކުދިން. އަވާދު ހިފްޒު ކުލާސް ކުއްޖެއް. އާ، ވެއިޓް، ވެއިޓް. ހިފްޒު ކުލާސް ކުއްޖެއް ވެސް، ހިފްޒު ކުލާސް ކުދިން ވެސް އާ. ދެން އޮތީ މުދައްރިސްމެ. މުދައްރިސްމެނަށް ވާނެތަ؟ ނުވާނެ. ސަމީމް ސޯ؟ ސަމީމް ސޯއަކަށް ވެސް ނުވޭ. ކެމެރާ ކުރިން ތި ބޭފުޅުންނަށް ވާނެތަ އަނެއްކާ؟ ނުވޭ އެއްވެސް މީހަކަށް. އެއްވެސް ކުއްޖަކަށް ނުކުރެވޭ ދޯ؟ އާ؟ ނޯ. އޮންލީ ވަން. މިހާރު އޭގެ މާނަޔަކީ، ނުވެންނު ދޯ؟ މިހާރު އިނގޭ، މިހާރު ނިމުނީ. މިހާރު އެކްޓިވިޓީ ނިމުނީ. މިހާރު ބަލާ، މީ ދީން ކަމަށް އިނގޭ؟ މީ ކޯންޗެއް މީ؟ މިހާރު އަހަރެމެން އިމޭޖް ކުރަންވީ އިނގޭ؟ މި ޕޭޕަރަކީ މީ މިސާލަކަށް ދީން. އަހަރެމެންގެ ދީނަކީ މީ ކޮބާ؟ އިސްލާމް ދީން. މިހާރު މި ޕޭޕަރު މީ އިސްލާމް ދީން. މިހާރު ޕޭޕަރު ދެން މީ އިންނަނީ، އިނގިލީގެ މީ އިންނަނީ ފަސް އިނގިއްޔެއްނު ދޯ؟ މި ފަސް އިނގިލި މި ރެޕްރެޒެންޓް ކުރަނީ ފަސް ނަމާދު. އިނގޭ؟ އެހެންމަ ފަސް ނަމާދު ލާފަ ދީން ބޭއްވީމަ، ދީން އެބަ ހުރިތަ؟ ދީން ވެއްޓޭތަ؟ ނުވެއްޓޭ ދޯ؟ މިސާލަކަށް ހަތަރު ނަމާދު ކުރަންޏާ ކިހިނެއް؟ ކުޑަކޮށް ކިހިނެއް ވާނީ؟ ދެން ތިން ނަމާދު ކުރަންޏާ ކިހިނެއް ވާނީ؟ ކުޑަކުޑަކޮށް އެބަ ގޮތްގޮތް ވޭ ދޯ؟ ދެ ނަމާދު ކުރަންޏާ ކިހިނެއްބާ ވާނީ؟ އެއް ނަމާދު ކުރަންޏާ؟ ނޭނގެ އިންނާނެ ކަމެއް ވެސް ދޯ؟ އެއްވެސް ނަމާދެއް ނުކުރަންޏާ ކިހިނެއް ވާނީ؟ އެއްވެސް ނަމާދެއް ނުކުރާ، މަޑުކުރޭ. މިހާރު ތިކުދިންނަށް ބޭބެ ކުރަން ސުވާލު. އެއްވެސް ނަމާދު ނުކުރާ ކަމަށް ވާނަމަ، ނަމާދު ނުކުރާ ކުއްޖެއް ދީން ހުންނާނެތަ؟ ނަމާދު ނުކުރާ ކުއްޖެއް ދީން ހުންނާނެތަ؟ ނުހުންނާނެއްނު. އަސްލު އެންމެ ރަނގަޅަށް ދީން ހުންނާނީ ހަމަ ފަރުޟު ފަސް ނަމާދު. ފަރުޟު ފަސް ނަމާދު ކުރަންޏާ ކިޔާ ބަލަ. ވަރަށް، ވަރަށް، ވަރަށް ހަމަ ބޮޑުކޮށް މިހިރީ ހަމަ ދީން ހަރުލާފަ ދޯ؟ އެހެންވީމަ، މި ސަމީމް ސޯ ބުންޏެއްނު މިއަދުގެ ޓޮޕިކް ބުންޏެއްނު ބުނި ކީކޭ؟ ސުވަރުގެޔާ ނަމާދު ދޯ؟ ސުވަރުގެޔާ ނަމާދު. މިހާރު ތިކުދިން އެނގޭތަ ނަމާދު، އަސްލު ނަމާދު ކުރަން މިޖެހެނީ ކީއްވެގެން؟ އެއީ މަންމަ ބުނީމަތަ؟ އެއީ ނަމާދު ހާޒިރީ މާކް ކުރާތީތަ؟ އެއީ ސަވާބު ލިބޭތީ ވެސް ނޫން. ނަމާދު ނުކުރާ ކުއްޖެއްގެ ދީން ހުންނާނެތަ؟ ނޯ. އެހެންވީމަ، ލިޓުލް މުސްލިމެއްގެ ގޮތުގަ، މުސްލިމެއްގެ ގޮތުގަ އިސްލާމް ދީނުގެ ހުންނަން ބޭނުމިއްޔާ ކޮންކަމެއް ކުރަން ޖެހެނީ؟ ފަސް ނަމާދު ކުރަން އެބަ ޖެހެނު. ނަމާދު ނުކުރާ ކުދިންގެ ދީން އޮންނާނެ ކޮންތާކުހޭ؟ އެކަމު ނަމާދު ކުރާ ކުދިންގެ ދީން ހުންނާނެ ކިހިނެއް؟ ނަމާދު ކުރާ ކުދިން އަދި ޚާއްޞަކޮށް ފަސް ނަމާދު ކުރަންޏާ ދީން ހުންނާނެ ވަރަށް ސްޓްރޯންގް ކޮށް ދޯ؟ އެހެންވީމަ މިހާރު އެބަ އަނެއްކާ ސުވާލު. ކީއްވެ ނަމާދު ކުރަން ޖެހެނީ؟ ނަމާދު ކުރަން ޖެހެނީ ކީއްވެގެން؟ މުސްލިމެއްގެ ގޮތުގަ ހުރުމަށްޓަކާ ނަމާދު ކުރަން ޖެހެނީ. ދެން ނަމާދު ކުރީމަ ލިބެނީ ކޯންޗެއް؟ ސަވާބު. އެކަމަކު އަހަރެމެން ކީއްވެ އަހަރެމެން ނަމާދު ކުރަން ޖެހެނީ ކީއްވެގެން؟ އަހަރެމެން ނަމާދު ކުރަން ޖެހެނީ މުސްލިމެއްގެ ގޮތުގަ ހުރުމަށްޓަކާ. އެހެންނޫންތަ؟ އަހަރެމެން ނަމާދު ކުރަން ޖެހެނީ ކީއްވެގެން؟ މުސްލިމެއްގެ ގޮތުގަ އަހަރެމެން ހުރުމަށްޓަކާ ދޯ؟ ނަމާދު ނުކުރާ ކުއްޖެއްގެ ދެންމެސް ބުނީމަ ނަމާދު ނުކުރާ ކުއްޖެއްގެ ދީން ކޮންތާކުހޭ އޮންނާނީ؟ ބިންމަތީގަ. އެހެންވީމަ، ދީން ބިންމައްޗަށް ވައްޓާ ނުލާ ހުރެވޭނީ ކޮންކަމެއް ކުރީމަ؟ ޗޮކްލެޓު ކޭމަ. ނަމާދު، ކިތައް ނަމާދު ކުރީމަ؟ ފަސް ނަމާދު. އޯކޭ. އެހެންވީމަ، އަނެއްކާވެސް އެބައޮތޭ ސުވާލެއް. ކީއްވެ ނަމާދު ކުރަން ޖެހެނީ؟ މުސްލިމެއްގެ ގޮތުގަ ހުރުމަށްޓަކާ. ކީއްވެ މިހާރު ދެން އޮތް ދެވަނަ ސުވާލަކީ، މުސްލިމެއްގެ ގޮތުގަ މި ހުންނަން ޖެހެނީ ކީއްވެގެން؟ ސުވަރުގެޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވައްދަވާނެތަ މުސްލިމެއް ނޫނިއްޔާ؟ ނުވައްދަވާނެ. ސުވަރުގެ ލިބޭނީ ހަމައެކަނި މުސްލިމުންނަށް. ކްރިސްޓިއަނު ސުވަރުގެ ވައްދަވާނެތަ؟ އޯކޭ. ހިންދޫ ދީނުގެ މީހުން ސުވަރުގެ ވައްދަވާނެތަ؟ ނުވައްދަވާނެ. އެހެންމަ ސުވަރުގެޔަށް ތިކުދިން ދާން ބޭނުމިއްޔާ، ތިކުދިންގެ ފުރަތަމަ ތިކުދިން ވާންޖެހޭނީ ކޮންކަހަލަ ބަޔަކަށް؟ މުސްލިމަކަށް. ފުރަތަމަވެސް ތިކުދިން ވާންޖެހޭނީ މުސްލިމަކަށް. ސުވަރުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުދެއްވާނެ މުސްލިމަކަށް ނޫނިއްޔާ. އިނގޭ؟ ސުވަރުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވައްދަވާނެ މުސްލިމެއް ނޫނިއްޔާ. މުސްލިމެއްގެ ގޮތުގަ މި ހުރެވެނީ ކީއް ކުރީމައޭ؟ ފަރުޟު ތިން ނަމާދު ކުރީމަތަ؟ ފަރުޟު ފަސް ނަމާދު ކުރީމަ މުސްލިމެއްގެ ގޮތުގަ މި ހުރެވެނީ. އެހެންވީމަ، މިހާރު ބަލަ، ނަމާދު ކުރަން މި ޖެހެނީ މުސްލިމެއްގެ ގޮތުގަ ހުރުމަށްޓަކާ. ނަމާދު ކުރީމަ މި ލިބެނީ ކޯންޗެއް ރިވޯޑަކަށް؟ ސަވާބު. އެ ސަވާބު ލިބުނީމަ ގޮސް މި ވަންނަނީ ކޮންތަނަކަށް؟ ސުވަރުގެ. މިހާރު އެ ތިކުދިން އެނގިއްޖެއްނު. އެހެންމަ ދަރުސް ހުއްޓާލަނީ. ވަރަށް ސިމްޕަލް ކަމެއްނު މީ. އަންޑަސްޓޭންޑް ވެއްޖެތަ؟ ކޮން ކުދިންނެއް ކުޅެން ދާން ބޭނުންވަނީ؟ އޯކޭ. ކުޅެން ދާން ބޭނުންވަނީ. އެންމެ ގިނައިން ކުޅެވޭނީ ކޮންތާކު؟ ސުވަރުގޭގެ؟ ސުވަރުގޭ ކުޅެވޭނެ. ސުވަރުގޭ ކުޅެވޭނެ ކަމަށް ބުނާ ކުއްޖާ އާދެ މިކޮޅަށް. އަވަހަށް އާދެ، އަވަހަށް އާދެ ސުވަރުގެ. އެހެން ސުވަރުގޭ އަވަހަށް އާދެ. ނެތްތަ؟ ސިމްސުން އަނެއްކާ މައިކެއް. އަވަހަށް އާދެ މިތަނަށް. ސުވަރުގޭގަ ކުޅެވޭނެ ކަމަށް. އެ ކީއްވެގެން ބުނީ؟ ނޭނގެ. ނޭނގެ. އޯކޭ، އޯކޭ. މިހާރު ސުވަރުގޭގަ ކުޅެވޭނެޔޯ. އެ ތެދެއްތަ ސުވަރުގޭ ކުޅެވޭނެ؟ އެހެންވީމަ މިހާރު މި ޖެހުނީ ތިކުދިންނަށް ސުވަރުގެ ކިޔާދޭކަށްނު. ސުވަރުގެ އެނގެނީ ކޮން ކުދިންނަކަށް؟ ސުވަރުގެއަކީ ގެއެއްތަ އެއީ؟ ދެން ކީއްވެ ސުވަރުގެ ކިޔަނީ؟ ބަގީޗާއެއް. ބަގީޗާއެއް ވީމަ ޕާކެއް، ޕާކެއް ކަހަލަ ތަނެއްތަ ސުވަރުގެއަކީ؟ އެހެންވެގެން ދޯ ކުޅެވޭނެ ތި ބުނީ. ސުވަރުގެއަކީ އަސްލު ބަގީޗާއެއް ދޯ؟ ސުވަރުގޭގަ ހުންނާނެ، ސުވަރުގޭގަ ކޮންޗިސެއް ހުންނާނެ ތިކުދިން ބުނެބަ. އޯކޭ، އޯކޭ. ބޭބެ ބުނީމަ ތިކުދިން ބުނާނީ ޔެސް އޯ ނޯ. އިނގޭ؟ ރެޑީތަ؟ މިހާރު ބޭބެ ބުނާ އެއްޗެއް ސުވަރުގޭގަ ހުންނަ ކަމަށް ވާނަމަ، ކިހިނެއް ހަދާނެ؟ މިހާރު އެއްވެސް ކުއްޖަކު ވާހަކަ ނުދައްކާނެ. އިނގޭ؟ މި ގޭމުގަ އެއްވެސް ކުއްޖަކު ވާހަކަ ނުދައްކާނެޔޯ. މި ގޭމުގަ ޖެހެނީ ސުވަރުގޭގަ ހުންނަ އެއްޗެއް ބޭބެއަށް ބުނެވިއްޖެ ހުރިހާ ކުދިން ޖެހެނީ ދެއަތް މައްޗަށް ނަގަން. ސުވަރުގޭގަ މި އޭތި ނެތިއްޔާ ކިހިނެއް ހަދާނީ؟ އެއްވެސް އެއްޗެއް، އެއްވެސް އަތެއް ނުނަގާ ހުންނާނެ. ރެޑީތަ؟ ރެޑީ؟ އޯކޭ. ސުވަރުގޭގަ ހުންނާނެތަ ޕިއްޒާ؟ އެއްވެސް ކުއްޖެއް ވާހަކަ ނުދައްކާނެ. އޯކޭ. ސުވަރުގޭގަ ހުންނާނެތަ ކައްޓެޅި؟ އޯކޭ. ސުވަރުގޭގަ ހުންނާނެތަ ގަސް؟ އެއްވެސް ކުއްޖެއް ވާހަކަ ނުދައްކާނެ އިނގޭ. މައްސަލައެއް ނެތް. ސުވަރުގޭގަ ހުންނާނެތަ ޖަމަލު؟ ކެމަލް، ކެމަލް. އޯކޭ. ސުވަރުގޭގަ ހުންނާނެތަ މިރަށު ތުނޑި؟ އޯކޭ. ސުވަރުގޭގަ ހުންނާނެތަ ޒިކުރާ ކޮލެޖު؟ ސުވަރުގޭގަ ހުންނާނެތަ އިނާރާ މިސްކިތް؟ މަސެނާ އެންމެ ފަހު ސުވާލު. ސުވަރުގޭގަ ހުންނާނެތަ ޓޮއިލެޓު؟ ވާހަކަ ނުދައްކާ. މިހާރު ގޭމުގެ ރޫލަކީ ކޮބާ؟ ވާހަކަ ދެއްކި. ގޭމްގެ ރޫލަކީ ސުވަރުގޭގެ އެއްޗެއް ހުންނަންޏާ ޖެހޭނެ ކީއްކުރަން؟ ދެއަތް މައްޗަށް ނަގަން. ނެތިއްޔާ ހަމަ ރީތިކޮށް ތިބޭނެ. އެންމެ ފަހު ސުވާލާ ޖެހުނު ސުވާލު ދެން އެ ކެންސަލް ވީމަ އަނެއްކާވެސް އެންމެ ފަހު ސުވާލު އިނގޭ. ސުވަރުގޭގަ ހުންނާނެތަ ޓޮއިލެޓް؟ އެންމެ ދެ ކުދިން މި އެއްބަސްވީ. އެހެން ހުރިހާ ކުދިން ބުނަނީ ސުވަރުގޭގަ ޓޮއިލެޓް ނޯންނާނެ. އެކަމަކު ޓޮއިލެޓް ނެތި ދެން ތި ކުދިން ކިހިނެއް ސުވަރުގޭގަ ކާނީ؟ ތިބުނީ ޓޮއިލެޓެއް ނޯވޭ. ދެން މިހާރު ދެން ބަ، އެކަމް ސުވަރުގޭގަ ހުންނާނެ މޭވާ، މޭވާ ނުހުންނާނެތަ؟ ފްރުޓްސް ނުހުންނާނެތަ؟ ސުވަރުގޭގަ ހުންނާނެ ވަރަށް މީރު ޑްރިންކްސް ދޯ؟ ސްނެކްސް ހުންނާނެތަ އަނެއްކާ؟ ޗޮކްލެޓް ކޭކް އެއްޗެހި ހުންނާނެއްނު. ޕިއްޒާ ހުންނަ ކަމަށް ވެސް ބުނި ދޯ؟ ކައްޓެލި ހުންނަ ކަމަށް ވެސް ބުނި. އެ ހުރިހާ އެއްޗެއް ފެނުނީމަ ދެން ހަމަ ނުކާ ހުރެވޭނެތަ؟ ނޯ. އެކަމަކު ޓޮއިލެޓެއް ނެތޭ. ދެން ކިހިނެއް ހަދާނެ؟ ޓޮއިލެޓަށް ދާން ނުޖެހޭނެ. އެކަމަކު ކިހިނެއް މީހަކު ކަންޏާ ކިހިނެއް ޓޮއިލެޓަށް ނުގޮސް ހުންނާނެ؟ ތިކުދިން އެނގޭތަ އަސްލު ތިކުދިން ދުނިޔެއަށް އައުމުގެ ކުރިން ތިކުދިން އެބަހުއްޓޭ ޓޮއިލެޓަށް ނުގޮސް ކާފަ؟ އެނގޭތަ ތިކުދިންނަށް؟ ތިކުދިން މަންމަގެ ބަނޑުގަ އޮންނައިރު ނުކަންތަ؟ ވަރަށް ގިނައިން ތިކުދިން ކާނެ. އަދި އެނގޭތަ އަދި މަންމައިން ބައްޕަ ކާރިގަ ބުނާނެ މިއޮއް ބަނޑުގަ އޮތް މީހާޔަށް ކާންދޭން ވެގެންނޭ މިވަރަށް މި ކަނީ ވެސް. އެނގޭތަ؟ ތިކުދިން މަންމަގެ ބަނޑުގަ އޮންނައިރު ތިކުދިން އެކަމު ކަމެއްނު. ކާން ކޯންޗެއް ބޭނުން ކުރަނީ؟ އޮވެން ވަރަށް ދިގު އެއްޗެއް ކޯންޗެއް؟ ފޫޅު ދޯ؟ ފޫޅުން ތިކުދިން ކާނެ. އެކަމަކު މަންމަގެ ބަނޑުގަ އޮންނައިރު ޕުއްޕު ލާތަ؟ ނުލާނެ. އެހެންވީމަ އޭގެ މާނަޔަކީ، ސުވަރުގޭގަ ފާހާނަ ނެތަސް، ސުވަރުގޭގަ ފާހާނައަށް ދާން ނުޖެހުނަސް ކެވިދާނެއްނު ދޯ؟ ތިކުދިން އެނގޭތަ ސުވަރުގޭގަ ކަމުން ކަމުން ގޮސް ތިކުދިންގެ ބަނޑު ބޮޑުވީމަ ތިކުދިންނަށް ލެވޭނެ ކިޔާ ވައެއް ލެވޭނެ. އެ ވައިން ނުކުންނާނެ ފިޔާ ވަސްތަ؟ ކޮންކަހަލަ ވަހެއް ނުކުންނާނީ؟ ތިކުދިން އެނގޭތަ؟ މަސްކު އެނގޭތަ؟ ވައިޓް މަސްކް. މަސްކު ސެންޓް ހުރެން މަސްކު ކިޔާ، މިސްކު ނުވަތަ މަސްކު ކިޔާ. އެ ދިވެހި ބަހުން ކިޔާނީ ގޮމަކަސްތޫރި. އިނގޭ؟ އެއީ ވަރަށް، ވަރަށް މީރު ވަސް ދުވާނެ. އެ ވަސް ނުކުންނާނެ. ނުކުތީމަ ކިހިނެއް ވާނީ؟ ތިކުދިންގެ ހަށިގަނޑުގަ އޭރު ކޭ ހުރިހާ އެއްޗެއް އެ ހިސާބުން ޑައިޖެސްޓް ވީ. ދެން އަނެއްކާވެސް އަނެއް ކޭކު. އަނެއްކާ އެ ކޭކު ކާ ނިމޭ ބަނޑުބޮޑުވީމަ އަނެއްކާވެސް ވައެއް ލެވޭނެ. ލެވުނީމަ ދެން ކާލާނީ ޕިއްޒާ. އެގޮތަށް ކަމުން، ކަމުން، ކަމުން ދާނެ ތިކުދިން. އެހެންވީމަ އެއީ ސުވަރުގެ. ސުވަރުގޭގަ ތިކުދިން ބޭނުން ހުރިހާ އެއްޗެއް ލިބޭނެ. އެކަމަކު ސުވަރުގޭގަ ތިކުދިން ނުޖެހޭނެ ފާހާނަ ކުރާކަށް. ސުވަރުގޭގަ ތިކުދިން ނިދާނެތަ ސުވަރުގޭގަ؟ ނޯ، ނުނިދާނެ. އެ ތިކުދިންނަށް ވަރަށް ގިނަ މައުލޫމާތު އެނގޭ ދޯ ސުވަރުގެއާ ބެހޭ. ކޮން ކުއްޖެއް އެހެންވީމަ ސުވަރުގެއާ ބެހޭ އެހެން މައުލޫމާތު އެހެން ވާހަކަ ކިޔާދޭނެ ކޮން ކުއްޖެއް؟ މިހާރު ދެންމެ މިތަނުގަ މިދެއްކި ވާހަކަތައް ފިޔަވާ އެހެން ވާހަކައެއް އަޅެ ކިޔާދޭނެ ކުއްޖެއް ބުނަން. އަވަހަށް އާދޭ. މިހާރު ފާޚާނާ ވާހަކަ ދެން ނުވާނެ ދައްކާގެން. އިނގޭ؟ ސުވަރުގޭގަ ހުރިހާ އެއްޗެއް ލިބޭނެ. ސުވަރުގޭގަ ހުރިހާ އެއްޗެއް ލިބޭނެ ކަމަށް ބުނެފީމޭ. އާ ވާހަކަ، އާ ވާހަކަ. ބުނެ ސުވަރުގެ ބާޒާރު. ބުނެ ސުވަރުގެ ބާޒާރު ހުންނާނެ. ހުންނާނެ. މިހާރު ބޭބެ ބުނީ ބުނާށޭ ސުވަރުގޭގެ ބާޒާރު ހުންނާނެ. ބުނި ނުހުންނާނެޔޯ. ސުވަރުގޭގެ ބާޒާރު ހުންނާނެތަ؟ އާ، ސުވަރުގޭގެ ހުންނާނެ ބާޒާރު. އެކަމަކު މަޑުކޮށްބަ. މިހާރު ސުވަރުގޭގެ ޑޮލަރު ބޭނުން ނުކުރެވޭނެ ވާހަކަ ކުރިން ތިކުދިން ބުނީމެ. ދެން ކިހިނެއް ގަންނާނެ ބާޒާރަށް ގޮސް؟ އަ؟ މިހާރު ސުވަރުގޭގަ ކީއްކުރަން ބާޒާރު ކުރަނީ؟ ތިކުދިން ބޭނުން ހުރިހާ އެއްޗެއް ސުވަރުގެ ނުލިބޭނެތަ؟ ދެން ކީއްކުރާ ބާޒާރެއް؟ ތިކުދިން އެނގޭތަ ސުވަރުގޭގެ ބާޒާރުގެ ބޭނުމަކީ ފްރެންޑް ކުދިންނާ މީޓް ކޮށްލާނީ ސުވަރުގޭގެ ބާޒާރަށް ގޮސް. ފްރެންޑް ކުދިންނާ މީޓް ކުރާނެ. ސުވަރުގޭގެ ބާޒާރުގަ ނޫޅޭނެ އެއްޗެހި ގަންނާކަށް. އެ ތިކުދިން ބޭނުން ހުރިހާ އެއްޗެއް ތިކުދިންނަށް ލިބޭނެ. ސުވަރުގޭގެ ތިކުދިން ޖެހޭނެ އެއްޗެއް ހޯދަން ވެއްޖެ ކީއްކުރަން؟ ހިތަށް އަރުވާލަން ޖެހޭނެ. މިސާލަކަށް ތިކުދިން ހުރީޔޯ އަނެއް ތިކުދިން އުޅޭ މިހާރު ކޮންމެ ކުއްޖަކަސް ލިބޭނެ ސުވަރުގޭގަ ބޮޑު ސިންގާ ޕެލެސްއެއް އިނގޭ. ގަނޑުވަރެއް ލިބޭނެ. ގަނޑުވަރު އެނގޭ ތިކުދިންނަށް؟ ޕެލެސް. ޕެލެސް. އެ ޕެލެސް ދޮރުމަތީގަ ހުއްޓާ ތިކުދިންނަށް ފެނުނީޔޯ ދޫންޏެއް އުދުހިފަ ދާތަން. ދެން އެ ތިކުދިން އެ ދޫނީގެ މަސް ކާން ބޭނުމޭ ކިހިނެއް ހަދަން ޖެހޭނެ؟ ދުވެފަ ގޮސް ދޫނި އަތްލަންތަ ޖެހޭނެ؟ ތިކުދިން ހަމަ ޖެހޭނެ ހިތަށް އަރުވާލަން ތިމަންނަ ބޭނުމީ އެ ދޫނީގެ މަހޭ ބުނީމަ ކިހިނެއް ދެން ވާނީ؟ ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އެ ދޫނި އަންނާނެ ބާބަކިއު ހެދިގެން. އައިސް ތިކުދިންގެ ކާރީގެ ތިކުދިންގެ ކުރިމަތީގަ އެ ދޫނި އޮންނާނެ. ދެން ތިކުދިން ހަމަ މަސްގަނޑު ނަގާ ކާލަންވީ. އެއީ ސުވަރުގެ. ސުވަރުގެ ދާހިތްވޭތަ އަޅެ؟ މިކަހަލަ ސުވަރުގެއަކަށް ދާ ހިތްވާ ކުދިން އަޅެ ކޮއްޅަށް ތެދުވެބަ. ސުވަރުގެ ދާން ބޭނުންވާ ކުދިން އަޅެ ކޮއްޅަށް ތެދުވެބަ. ދެން އަވަހަށް އިށީނދެ އިނގޭ. މިހާރު ތިކުދިން އަދި އިނގޭތަ ސުވަރުގޭގަ ވާ ކަމެއް؟ އަދި ބޭބެ ކިޔާދިންތަ ސުވަރުގޭގަ ވާ ކަމެއް؟ މިހާރު ސުވަރުގޭގެ ވާހަކަތައް ކިޔާދީފަ ކިތައް ކިޔާ ނިންމާނީ؟ 5. 5 ދޯ؟ ދެން އިނީ ބާކީ 2 މިނެޓު. އިނގޭ 2 މިނެޓު ތެރޭގަ ބޭބެ ކިޔާދޭނަން ތިކުދިންނަށް ވާ ކަމެއް. ތިކުދިންނަށް އިނގޭތަ ސުވަރުގޭގަ ނުތިބޭނެ. މިހާރު ތިކުދިންގެ ތެރެއިން ކުއްޖަކު މަރުވިއްޔޯ 10 އަހަރުގަ. ދެން އެކުއްޖާ ފެމިލީއާއެކު ސުވަރުގެ ވަންނައިރު އެކުއްޖާ އުމުރުން ކިތައް އަހަރު ހުންނާނެ؟ 33 އަހަރު. މިސާލަކަށް ކާފަ މަރުވިއްޔޯ 95 އަހަރުގަ. އެކަމު ސުވަރުގެން ދެން ކާފަޔާ ބައްދަލުވާއިރު ކާފަ އުމުރުން ކިތައް އަހަރު ހުންނާނެ؟ އެހެން ވެއްޖިއްޔާ ސުވާލަކީ ކާކު ކާފަޔަށް ވާނީ؟ ހުރިހާ އެންމެ މަންމަ 33 އަހަރު، ކާފަ 33 އަހަރު، ބޭބެ 33 އަހަރު، ކޮއްކޮ 33 އަހަރު ވެއްޖެ ސުވަރުގެ ނުހުންނާނު ކާފައެއް މާމައެއް. ސުވަރުގޭގަ ތިބޭނެ އެންމެން ވެސް ތިބޭނެ ކޮން އޭޖެއްގަ؟ 33 އަހަރު. ހުރިހާ އެންމެ މުޅި ފެމިލީ އެއްކޮށް ވެސް ސުވަރުގެ ވަދެވޭނެ. މުޅި ފެމިލީ އެއްކޮށް ޕިކުނިކު ދަމެއްނު. އެގޮތަށް މުޅި ފެމިލީ އެއްކޮށް ސުވަރުގެ ވަދެވޭނެ. އިނގޭތަ ތިކުދިންނަށް؟ ސުވަރުގޭގަ ތިކުދިން މުސްކުޅިއެއް ނުވާނެ. ސުވަރުގޭގަ ތިކުދިން ބައްޔެއް ނުވާނެ. ސުވަރުގޭގަ ތިކުދިން މަރެއްވެސް ނުވާނެ. ސުވަރުގެ ވަނީމަ ދެން މަރުވާނެތަ؟ ސުވަރުގެ ވަނީމަ އެއްވެސް ކުއްޖަކު މަރެއް ނުވާނެ. އެހެންވީމަ، ސުވަރުގެއަކީ ވަރަށް މިކަހަލަ އާދަޔާ ޚިލާފް ބައިވަރު ކަންތައްތައް ހުރި ތަނެއް. އެހެން ނަމަވެސް، ގަޑި ޖެހޭތީ މިހާރު އޮތް ސުވާލަކީ، ސުވަރުގެޔަށް އަހަރެމެން ދާން ބޭނުމިއްޔާ ކޮންކަމެއް މި ކުރަން ޖެހެނީ؟ ކިތައް ނަމާދު؟ ފަސް ނަމާދު. ފަސް ނަމާދު ކުރަން ޖެހެނީ ސްކޫލް ނިމެންދެންތަ؟ ސްކޫލް ނިމެންދެންތަ ކުރަން ޖެހެނީ؟ ބޮޑުވީމަ ކުރަން ޖެހޭނެތަ؟ އޯކޭ، ފުޓުބޯޅަ ކުޅެން ގޮސް ހުންނައިރު ނަމާދު ވަގުތު ޖެހިއްޖެ ނަމާދު ކުރަން ޖެހޭނެތަ؟ މަތިންދާ ބޯޓުގަ ހުއްޓަ ނަމާދު ވަގުތު ޖެހިއްޖެ ނަމާދު ކުރަން ޖެހޭނެތަ؟ ހޮސްޕިޓަލުގަ ބަލިވެފަ އޮއްވަ ނަމާދު ވަގުތު ޖެހިއްޖެ ނަމާދު ކުރަން ޖެހޭނެތަ؟ ހަނގުރާމަ ކުރާއިރު ނަމާދު ވަގުތު ޖެހިއްޖެ ނަމާދު ކުރަން ޖެހޭނެތަ؟ ޕިކުނިކް ގޮސް އުޅެނިކޮށް ނަމާދު ވަގުތު ޖެހިއްޖެޔާ ކުރަން ޖެހޭނެ. އެހެންވީމަ ބޭބެ އުއްމީދު ކުރަން ތިކުދިން މީގެ ފަހުން ފަރުޟު ކިތައް ނަމާދު ކުރަން ޖެހޭނީ؟ ފަސް ނަމާދު. އެހެންވީމަ ހުރިހާ ކުދިންނަކީ ވެސް ނަމާދު ކުރާ ބަޔަކަށް ވާން ޖެހޭނެ. ނަމާދު ކުރީމަ ކޮންޗެއް ލިބެނީ؟ ސަވާބު. ސަވާބު ލިބުނީމަ ކޮންތަނަކަށް ވަންނަނީ؟ ސުވަރުގެޔަށް. ހުރިހާ ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭ، ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް މުޖްތަބާ ބޭބެގެ ވާހަކަ ހުރިހާ ކުދިން ވެސް އަޑުއަހައިގެން އެއާ އެއްގޮތަށް ޢަމަލު ކުރެވޭތޯ މަސައްކަތް ކުރަންވާނެ ދޯ؟ ސުވަރުގޭގެ ވާހަކަ ދެއްކީމަ ބައެއް ކުދިން، އާންމުކޮށް ކުޑަކުދިން ހީކުރާނީ ކީކޭ؟ އެ ކާޓޫނެއް ކަމަށް ދޯ؟ ނުވަތަ އެއީ ފްލޯކު ވާހަކަތެއް ކަމަށް. އެކަމަކު ތިޔަ ކުދިންނަށް އިނގޭނެ، ތިޔަ ކުދިން ރަނގަޅަށް ބަސްއަހައިގެން އުޅެފިއްޖެނަމަ، މިހާރުވެސް ތިކުދިންނަށް މިތާގަ ތިބޭ ކުދިން ފެންނަ ފަދައިން، މަންޒަރުތައް ފެންނަ ފަދައިން، ސުވަރުގޭގަ ވެސް އެ ހަގީގަތްތައް ފެންނާނެކަން އިނގޭ. އެހެންމަ ހުރިހާ ކުދިން ކައިރީގަސް ކޮންތަނަކަށްހޭ ދާން ބޭނުންވަނީ ބުނެވިއްޖެޔާ ބުނަނީ ސުވަރުގެއަށޭ ދޯ؟ އެކަމަކު އަދި އެހެން ބުނެގެން ކަމަކު ނުދާނެ. ތިކުދިންގެ އަމަލުތައް ވެސް ހުންނަންވާނީ ސުވަރުގެ އެދޭ، ސުވަރުގެއަށް ދާހިތްވާ ކުދިން ގޮތުގަ އިނގޭ. އެހެންމަ ސާގެ އުއްމީދަކީ ހުރިހާ ކުދިން ވެސް ޝޭޚް މުޖްތަބާ ގެ ވާހަކަ އަޑުއަހާފަ އެއާ އެއްގޮތަށް ޢަމަލު ކުރާނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކުދިންގެ މިތަނަށް ވަޑައިގެންނެވި އަދި މިތާ ވަޑައިގެން ހުރިހާ ބޭފުޅުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާށި. އަޅުގަނޑުމެން މިތަނަށް ﷲ ސުބްޙާނަހޫ ޖަމާ ކުރެވިފަދަ ފިރުދައުސުލް އަޢުލާގަ ޖަމާ ކުރައްވާށި. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިހާ ހިސާބުން ނިމުނީ އިނގޭތޯ؟